హలో వ్యూవర్స్, వెల్కమ్ టు ఏజెడ్వి బ్లాగ్స్. సో ఇవాళ మనం అన్బాక్సింగ్ చేయబోయేది ఏంటి అంటే స్మిచ్ స్మార్ట్ బల్బ్. స్మార్ట్ బల్బ్ అంటే ఏంటి? స్మార్ట్ బల్బ్కి ఏమైనా కొమ్ములు ఉంటాయా, లేదంటే మామూలు బల్బ్ దానికి డిఫరెన్స్ ఉంటుందా? సో స్మార్ట్ బల్బ్ అంటే ఏం లేదండి. సో ఇది ఐఓటీ ఎనేబుల్డ్ బల్బ్ అనమాట. అంటే మనం ఎక్కడున్నా సరే, వరల్డ్లో ఏ ఊర్లో ఉన్నా ఎక్కడున్నా దీన్ని మనం ఆపరేట్ చేయొచ్చు. సింపుల్గా ఈ బల్బుని మనం మన ఇంట్లో ఉన్న వైఫైకి కనెక్ట్ చేయాల్సిందండి. సో స్మార్ట్ అంటే ఖచ్చితంగా మనకి దానికి కావాల్సిన రెండు ఇన్పుట్స్, ఒకటి కరెంట్, ఇంకొకటి వైఫై. ఓకే, సో బాక్స్లో మనకి స్మార్ట్ బల్బ్ అయినా ఒక యూజర్ మాన్యువల్ ఇస్తాడు. సో ఈ స్మార్ట్ బల్బ్ అనేది ఇంట్లో ఉన్న మన నార్మల్ పవర్ సాకెట్లో B22 సాకెట్లో ఫిట్ చేసుకోవచ్చు అనమాట. ఇప్పుడు ఎప్పుడైనా మనం బల్బ్ని ఫస్ట్ టైం కనెక్ట్ చేస్తున్నప్పుడు కానీ, బల్బ్ని రీసెట్ చేసినప్పుడు కానీ మనకి ఆన్ ఆఫ్ అనేది అవుతూ ఉంటుంది. బ్రైట్నెస్ పెరుగుతూ ఉండి తగ్గుతూ ఉంటుంది. అప్పుడు మనం ప్లే స్టోర్లోకి వెళ్ళి మై స్మిచ్ అనే ఒక యాప్ని ఇన్స్టాల్ చేసుకోవాలి. ఓకే, సో అది మన గూగుల్ ప్లే స్టోర్ అవైలబుల్ అయి ఉంటుంది. దాన్ని ఇన్స్టాల్ చేసిన తర్వాత దాన్ని ఓపెన్ చేయండి. ఓపెన్ చేసి నాది ఆల్రెడీ లాగిన్ అయిపోయి ఉందండి. మీరు ఒక అకౌంట్ సైన్అప్ చేసుకోవాలి. అకౌంట్ సైన్అప్ అయిన తర్వాత యాడ్ న్యూ డివైస్ మీద క్లిక్ చేయండి. సో మీ కేటగిరీని సెలెక్ట్ చేసుకున్నాను. అక్కడ నా లైట్స్ కాబట్టి లైట్ సెలెక్ట్ చేసుకున్నాను. సో లైట్కి మనం పవర్ సప్లై ఇచ్చిన తర్వాత లైట్లో ఉన్న హాట్స్పాట్ ఆన్ అయ్యింది. సో ఆ బల్బ్ నేమ్ కనిపించింది మనకి స్మిచ్ అని చెప్పి, దాన్ని కనెక్ట్ చేసుకోవాలి. కనెక్ట్ చేసిన తర్వాత దాన్ని మనం ఏ రూమ్లో పెట్టాలనుకుంటాం, బెడ్రూమా, లివింగ్ రూమా, బాత్రూమా, సో ఆ రూమ్కి మనం అది అసైన్ చేసి మన ఇంట్లో ఉన్న వైఫై అంటే మన ఇంట్లో వైఫై రేంజ్ ఎక్కడ దాకా వస్తుందో ఆ వైఫైని సెలెక్ట్ చేసుకొని దాని పాస్వర్డ్ ఎంటర్ చేయాలి. ఓకే, సో ఇది వైఫై అనేది 2.4 GHz బ్యాండ్కి కనెక్ట్ అయ్యేది, 5 GHz బ్యాండ్ కనెక్ట్ అవ్వదు, ఓన్లీ సింగిల్ బ్యాండ్కి కనెక్ట్ అయ్యింది. సో కనెక్ట్ చేసిన తర్వాత మనకి ఒక కన్ఫర్మేషన్ నోటిఫికేషన్ వస్తుందండి. ఇదిగోండి, సో నా బల్బ్ కనెక్ట్ అయిపోయింది. ఓకే, ఆ తర్వాత ఈ బల్బ్కి ఒక నేమ్ సెండ్ చేయాలి, ఒక పెట్ నేమ్ లాగా, మై బల్బ్ అని, లేదంటే బెడ్రూమ్లో ఉంటే బెడ్రూమ్ బల్బ్, లైట్ 1, లైట్ 2 మీ ఇష్టం. మీ పలకడానికి ఏది ఈజీగా ఉంటే ఆ నేమ్ పెట్టుకున్న తర్వాత దాన్ని అసైన్ చేసేయండి. సో మీరు ఇక్కడ హోమ్ పేజ్లో చూడవచ్చు, మీరు యాడ్ చేసిన బల్బ్ కనిపిస్తూ ఉంటుంది. సో నా బల్బ్ అనేది ఓన్లీ వైట్ కలర్ సింగిల్ కలర్ది కాబట్టి నాకు ఓన్లీ సింగిల్ కలర్ కనిపిస్తుంది. అది మల్టీ కలర్ బల్బ్ అయితే నాకు మల్టీ కలర్ కనిపిస్తాయి. సో చూడండి, ఇక్కడ నేను బ్రైట్నెస్ కంట్రోల్ చేసుకోవచ్చు, ఆన్ అండ్ ఆఫ్ చేయొచ్చు. అండ్ దీన్ని వామ్ టు కోల్డ్ ఆర్ కోల్డ్ టు వామ్ లాగా నేను అంటే yellowish టు వైటిష్ కలర్లో కింద మార్చుకోవచ్చు. అదే కలర్ బల్బ్ అయితే దాని కాన్ఫిగరేషన్ ఇట్లా ఉంటుంది. సో కలర్స్ మనకి ఏం కావాలని సెలెక్ట్ చేసుకోవచ్చు, కలర్ యొక్క బ్రైట్నెస్ సెలెక్ట్ చేసుకోవచ్చు. ఇదిగోండి, సో ఇక్కడ మనకి రకరకాల కలర్స్ ఉంటాయి అన్నమాట. మనం 3 తగ్గట్టు మన ఇంట్లో ఉన్న థీమ్ తగ్గట్టు కలర్స్ మార్చుకోవచ్చు. సో ఇది ఇట్లా ఆన్ అండ్ ఆఫ్ చేసుకుంటూ వెళ్ళాలి. ఆ తర్వాత మనం దీనిలో షెడ్యూల్స్ కూడా చేసుకోవచ్చు. అంటే 5:30కి ఆన్ అవ్వాలి, 6:30కి ఆఫ్ అవ్వాలి, అలాంటివి మనకు ఉంటే కింద ఈవెంట్స్ ఉంది కదా. సో ఈవెంట్స్లోకి వెళ్ళి మనం చేసుకోవచ్చు, ఏ టైంకి ఆన్ అవ్వాలి, ఏ టైంకి ఆఫ్ అవ్వాలని చెప్పి. సో స్మిచ్కి కనెక్ట్ చేసిన తర్వాత మళ్ళీ గూగుల్ ప్లే స్టోర్కి వెళ్ళి గూగుల్ ప్లే స్టోర్లో గూగుల్ హోమ్ అని ఒక యాప్ ఉంటుంది. సో స్మార్ట్ అంటే నథింగ్ బట్ ఏంటంటే మన ఇచ్చే వాయిస్ కమాండ్స్తో ఆన్ అవ్వాలి. సో ఆండ్రాయిడ్ ఫోన్స్లో మనకి బై డిఫాల్ట్గా అది ఫీచర్ ఎనేబుల్ అయి ఉంటుంది. దాన్ని మనం ఒక యాప్ ద్వారా దాన్ని కనెక్ట్ చేస్తున్నాం. ఓకే, సో ఇది అలెక్సా కంపాటబుల్ కాదండి, ఓన్లీ గూగుల్ కంపాటబుల్. గూగుల్ హబ్ డివైస్ ద్వారా మనం కనెక్ట్ చేసుకోవచ్చు. ఓకే, సో మనం గూగుల్ హోమ్ ఓపెన్ చేసి యాడ్ న్యూ డివైస్ చేసి అక్కడ వర్క్స్ విత్ గూగుల్ అంటే మనం ఆల్రెడీ రిజిస్టర్ చేసాం కాబట్టి వర్క్స్ విత్ గూగుల్ క్లిక్ చేసి మన బ్రాండ్ సెలెక్ట్ చేసుకోవాలి. అక్కడ నా దాంట్లో మల్టిపుల్ బ్రాండ్స్ ఉన్నాయి. సో స్మిచ్ అనే బ్రాండ్ సెలెక్ట్ చేసుకొని దాన్ని అకౌంట్ని కనెక్ట్ చేయండి. సో ఆ అకౌంట్ని స్మిచ్ యొక్క ఐడి పాస్వర్డ్ దీన్ని అడుగుతారు, జీమెయిల్ అడిగింది. అక్కడ మీరు ఈమెయిల్ ఐడి అండ్ పాస్వర్డ్ ఇచ్చిన తర్వాత లాగిన్ చేయండి. సింపుల్, లాగిన్ అయిన తర్వాత మీకు సింక్రనైజ్ చేస్తే హోమ్ పేజ్లోకి వెళ్ళి మీకు లాస్ట్లో కనిపిస్తుంది. చూడండి, నేను రిఫ్రెష్ చేస్తున్నాను. సో లాస్ట్లో మీకు చూడండి కనిపిస్తుంది న్యూ లైట్. నేను న్యూ లైట్ నేమ్ యాడ్ చేశాను దానికి. దీన్ని మీరు ఆన్ అండ్ ఆఫ్ చేసుకోవచ్చు, ఏమైనా చేసుకోవచ్చు. మళ్ళీ గుర్తుపెట్టుకోండి, ఇది ఓన్లీ గూగుల్ కంపాటబులే, అలెక్సా కంపాటబుల్ అయితే కాదు. ఓకేనా, సో ఈ విధంగా స్మిచ్ స్మార్ట్ బల్బ్ని మనం కనెక్ట్ చేసుకోవచ్చు. అండ్ దీన్ని మన వాయిస్ కమాండ్స్ కంట్రోల్ చేసుకోవచ్చు. వరల్డ్లో మళ్ళీ రిపీట్ చేసిన వరల్డ్లో మీరు ఎక్కడ ఉన్నా సరే దీన్ని మీరు ఆన్ అండ్ ఆఫ్ షెడ్యూల్ చేసుకోవచ్చు. ఓకేనా, సో వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.